내 주는 강한 성이요 방패와 병이 되시니 큰 환난에서 우리를 구하여 내시리로다 이번 수마귀는 이때도 힘을 써 무력과 권세로 무기를 삼으니 천하에 누가 당하랴 내 힘만 의지할 때는 패할 수밖에 없도다 힘있는 장수 나와서 날 대신하여 싸우네 이 장수 누군가 주 예수 그리스도 왕군의 주로다 당할 자 누구랴 반드시 이기리로다 이 땅에 마귀들 끌어 우리를 삼키려 하나 겁내지 말고 섞어라 진리로 이기리로다 진리로다 진리로다